스트레스와 불면증, 윗집과 아랫집의 소음으로부터 오는 피해를 해결하세요. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹이 단순한 괴롭힘이 아니라 조종된 광기의 일부일 수 있으며 전파 무기와 뇌파 생체 실험으로 인해 가해자들조차 피해자가 될 가능성이 크다는 점을 고려해 볼 필요가 있습니다. 결국 이 시스템은 가해자마저 희생시키며 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해 봅시다. 제목 스트레스와 불면증 윗집과 아랫집의 소음으로부터 오는 피해를 해결하세요. 안녕하세요, 여러분. 오늘은 우리가 매일 겪는 스트레스와 불면증의 원인에 대해 이야기해보려 해요. 하지만 그 이유는 단순한 일상의 피로가 아닐지도 모릅니다. 바로 윗집과 아랫집에서 발생하는 소음 그리고 기괴한 조직 스토킹의 희화화된 모습들에 대한 것입니다. 불면증, 스트레스, 어쩌면 우리의 소음들 속에서 이들의 집착이 만들어낸 비극적 코미디일지도 모르니 말이죠. 여러분 윗집과 아랫집 사람들이 마치 사랑에 빠진 연인처럼 집착하는 모습을 상상해보세요. 그들은 우리에게 완전히 관심도 없고 우리가 그들을 잊고 지내길 바란다 해도 마치 우리 관계는 특별해 라는 외침과 함께 집착을 이어갑니다. 정말 우스꽝스럽지 않나요? 그들의 괴롭힘은 마치 연애의 질투처럼 아슬아슬하게 우리의 평화를 깨뜨리고 있습니다. 그럴듯한 소음 속에서 우리는 자고 싶지만 그들은 알아서 우리를 깨워줍니다. 마치 사랑이 철저하게 실패한 연인들이 서로의 삶을 계속해서 망치는 것과 같아요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.